హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సీతా అండ్ ప్రణీత్. ఈరోజు వీడియోలో నేను నా ఫ్రిడ్జ్ టూర్ చేయాలనుకుంటున్నాను. ఈ వీడియోలో మనం ఇంట్లో ఉండే వస్తువులతోనే ఎంతో ఈజీగా నీట్గా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసుకోవాలి చూద్దాము. అంతేకాకుండా వెజిటేబుల్స్ అండ్ ఫ్రూట్స్ని ఎక్కువ కాలం మనం ఎలా స్టోర్ చేసుకోవచ్చు అనే టిప్స్ని కూడా నేను ఈ వీడియోలో షేర్ చేసుకోబోతున్నాను. సో ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అ వీడియో. సో చూస్తున్నారు కదా, ఇది ఫ్రిడ్జ్ అవుట్ సైడ్ వ్యూ. సో ఇక్కడ నేను ఒక హ్యాండ్ కర్చీఫ్ హ్యాంగ్ చేశాను. సో ఫ్రిడ్జ్లో ఏమైనా తీసిన తర్వాత ఏమైనా తడి వస్తువు చేతులు తుడుచుకోవడానికి అండ్ వాటర్ బాటిల్స్ తీసినా అక్కడ ఒక హ్యాండ్ కర్చీఫ్ హ్యాంగ్ చేశాను. అండ్ ఇది ఫ్రూట్ బాస్కెట్, ప్రస్తుతానికి ఫ్రూట్స్ ఏమి లేవు. అండ్ స్వీట్ బాక్స్ ఒకటి ఉండింది, నేను దానిపైన స్టోర్ చేశాను. అండ్ నెక్స్ట్ ఇప్పుడు ఇక్కడ చూసుకుంటే మనకి డీప్ ఫ్రీజర్ పాయింట్. ఇది ఇన్సైడ్ వ్యూ అనమాట. ఇందులో ఒక 3-4 ర్యాక్స్ అండ్ పక్కన కూడా మనకి ఒక 2 పెద్ద ర్యాక్స్ వస్తాయి. అండ్ ఎగ్ స్టోరేజ్కి ఇవన్నీ ఉంటుంది. సో ఇది ఫ్రీజింగ్ ఏరియా. సో ఇందులో నేను చాక్లెట్స్ అండ్ బటర్ అండ్ ఏమైనా చికెన్ కానీ మీట్ కానీ ఏమైనా తీసుకొస్తే మనం ద నెక్స్ట్ డే స్టోర్ చేయడానికి నేను డీప్ ఫ్రిడ్జ్లో పెడతాను. అండ్ చీజ్ జున్ను తయారు చేసింది కూడా డీప్ ఫ్రిడ్జ్లోనే పెట్టాను. సో అది రూమ్ టెంపరేచర్కి వచ్చిన తర్వాత మనం దాన్ని యూస్ చేసుకోవచ్చు. అండ్ ఐస్ క్యూబ్స్ కూడా నేను ఈ ఏరియాలో పెడతాను. నెక్స్ట్ ఇప్పుడు లాస్ట్ ట్రాక్కి వచ్చేద్దాము. సో ఈ టబ్లో నేను ఓన్లీ ఫర్ చింతపండు అండ్ ఆవకాయ స్టోరేజ్కే వాడతాను. సో ఇది నేను డైలీ యూస్ చేసే చింతపండుని ఇలా ఒక బాక్స్లో స్టోర్ చేశాను. అండ్ ఈ కవర్లో కూడా మొత్తం చింతపండే ఉంటుంది. అండ్ నెక్స్ట్ ఇది ఆవకాయ అనమాట. సో ఆవకాయ కూడా ఈ కంటైనర్లో స్టోర్ చేస్తే మనకి ఎక్కువ కాలం ఉంటుంది. సో పచ్చడి అనేది పాడవకుండా చాలా బాగుంటుంది. సో ఈ టబ్ నేను ఎక్కువ డిస్టర్బ్ చేయను, అది ఎక్కువ యూస్ చేయడం, ఎప్పుడైనా కావాలి అని చెప్పి అనుకుంటే తీసుకుంటాము. సో ఇది లాస్ట్ ర్యాక్ అనమాట. అండ్ నెక్స్ట్ దీని పైన ర్యాక్ కొంచెం స్పేస్ ఉంటుంది. సో ఇలా నేను ఒక బాక్సెస్ కింద పెట్టుకున్నాను. అంటే ఎవ్రీ టైం ఇవే వెజిటేబుల్స్ నేను ఇందులో స్టోర్ చేస్తానని చెప్పని లేదు, కన్వీనియంట్ బట్టి ఏవి అయిపోతే అలా స్టోర్ చేస్తాను. సో ఇవి ఎక్కువ నిమ్మకాయలు ఉన్నాయి. సో నిమ్మకాయలు ఎక్కువ ఉన్నాయి కాబట్టి ఇలా బాక్స్లో స్టోర్ చేశాను. సో మీరు కొన్ని రోజులు పోయిన తర్వాత చూసిన తర్వాత కూడా నిమ్మకాయలు ఇలాగే ఫ్రెష్గా ఉంటాయి. ఇలా బాక్స్లో స్టోర్ చేయడం వల్ల ఎక్కువ కాలం నిల్వ ఉంటుంది ఏదైనా. అండ్ ఇది గోంగూర, ఇది కవర్లోనే స్టోర్ చేశాను. అండ్ నెక్స్ట్ ఇది ఇంకొక బాక్స్ అనమాట. అవి డైలీ యూసేజ్ ఏవైనా కర్రీస్లోకి జీడిపప్పు నానబెట్టుకుని యూస్ చేస్తాను. అండ్ ఇవి మిగిలిపోయినవి ఏవైనా వెజిటేబుల్స్ ఉంటే ఇందులో స్టోర్ చేస్తాను, లైక్ క్యాబేజ్ అండ్ కొంచెం హాఫ్ కట్ చేసిన అరటికాయ. అండ్ నెక్స్ట్ ఈ ర్యాక్ ఈజ్ వెరీ స్పెషల్ అండ్ ఇంట్రెస్టింగ్ అనమాట. సో ఇది నేను జీడిపప్పులు స్టోర్ చేస్తాను. ఇలా బాక్సెస్ అనమాట, ఇందులో అన్ని బాక్సెసే ఉంటాయి. సో అది జీడిపప్పు అండ్ దిస్ ఈజ్ ఫర్ బెల్లం. సో బెల్లం కూడా నేను ఫ్రిడ్జ్లోనే స్టోర్ చేస్తాను. ప్రతి దానిలో బాక్సెస్లో కింద ఒక న్యూస్ పేపర్ వేసుకుని సో వీటిని పెట్టుకుంటాను. సో అలా ఎక్కువ రోజులు ఉంటుంది, మనకి చాలా ఫ్రెష్గా ఉంటుంది. నెక్స్ట్ ఇలాగా డ్రై ఫ్రూట్స్ స్టోర్ చేసుకోవడానికి కూడా ఈ బాక్సెస్ని యూస్ చేశాను. నేను బిఫోర్ అన్నీ స్టీల్ వాడేదాన్ని. సో అవి కొంచెం రౌండ్ అలా ఉండడం వల్ల నాకు అంత కన్వీనియంట్ అనిపించలేదు. సో ఇలా కిట్ క్యాట్ చాక్లెట్ బాక్స్ ఉంటుంది కదా, చాక్లెట్ బాక్స్ని ఇలా యూస్ చేశాను నేను. ఇందులో డ్రై ఫ్రూట్స్, ఆల్మండ్స్ అండ్ నెక్స్ట్ వచ్చేసి అంజీర్ స్టోర్ చేశాను. అలాగే ఇంకొక బాక్స్ ఉంటుంది, ఈ బాక్స్లో వచ్చేసి కిస్మిస్ చిన్నవి అండ్ పెద్దవి అండ్ నెక్స్ట్ వచ్చేసి పిస్తా ఒక కవర్లో వేసి పెట్టుకున్నాను. సో ఇలా స్టోర్ చేయడం వల్ల మనకి ఫ్రెష్గా ఉంటుంది, ఎక్కువ రోజులు మనం స్టోర్ చేసుకోవచ్చు. అండ్ చాలా లుక్ కూడా చాలా బాగుంటుంది, నాకైతే చాలా నచ్చింది ఇలాగా పెట్టుకోవడం వల్ల. అండ్ నెక్స్ట్ వచ్చేసి నా దగ్గర ఇలాంటివి 4 సైజెస్లో సేమ్ బాక్సెస్ ఉన్నాయి. సో ఈ బాక్సెస్ని నేను పచ్చిమిర్చి స్టోరింగ్కి యూస్ చేస్తున్నాను. ఇవి యాక్చువల్గా ముచ్చుకులు తీయలేదు, ఎందుకంటే నేను వీటిని బజ్జీలకి యూస్ చేస్తాను, మిర్చి బజ్జీకి. సో అందుకోసమే నేను ముచ్చుకులతోటే వీటిని స్టోర్ చేశాను. సో ఇవి నియర్లీ 10 డేస్ అయింది. సో 10 డేస్ అయిన తర్వాత కూడా మనకి చూస్తున్నారా ఎంత ఫ్రెష్గా ఉన్నాయో. అండ్ నెక్స్ట్ ఇంకొక బాక్స్లో నేను క్యారెట్, అంటే క్యారెట్ ఎక్కువ యూసేజ్ ఉంటుంది, లైక్ ఫ్రైడ్ రైస్లో కానీ దేనిలో కానీ ఎక్కువ క్యారెట్ యూస్ చేస్తాం కాబట్టి నేను క్యారెట్ని కూడా అప్పటికప్పుడు కాకుండా ముందుగానే క్లీన్ చేసి పెట్టుకుంటాను. అండ్ నెక్స్ట్ వేరే బాక్స్లో కరివేపాకు కూడా వేసుకుంటాను. ఈ కరివేపాకు కూడా మనం ఎక్కువ రోజులు స్టోర్ చేసుకోవచ్చు. సో చూస్తున్నారు కదా, చాలా ఫ్రెష్గా ఉంటుంది. సో మనం ఎన్ని రోజులు ఉన్నా సరే కరివేపాకు కూడా పాడవకుండా ముందుగానే చాలా బాగా నీట్గా
ఉంచుకోవచ్చు ఇందులో. అండ్ నెక్స్ట్ ఇందులోకి కొన్ని పచ్చిమిర్చి కూడా, ఈ పచ్చిమిర్చి డైలీ కర్రీస్లో వాడతాను కాబట్టి వీటిని నేను ముచ్చుకలు తీసేసుకుని స్టోర్ చేసుకుంటున్నాను. సో ఇలా ఈ 4 బాక్సెస్ని నేను ఆ ప్లేస్లో పెట్టుకున్నాను. సో ఇలాగా ఒకదానిపైన ఒకటి మనకి సరిపోయిందనమాట. సో ఇలా ఈ 4 బాక్సెస్ని నేను ఇక్కడ అడ్జస్ట్ చేసుకున్నాను. సో ఫైనల్గా అయితే ఆ ర్యాక్ కంప్లీట్ అయిపోయింది. అండ్ ప్రతి దానిలోనూ నేను కింద పేపర్ వేసి నేను ఏదైనా స్టోర్ చేస్తాను. అండ్ నెక్స్ట్ ఇది పాలు అండ్ పెరుగు, అండ్ దిస్ ఈజ్ డైలీ యూసేజ్ అనమాట. అండ్ నెక్స్ట్ ఇది చూస్తున్నారు కదా, ఇది బెండకాయలు అండ్ దొండకాయలు స్టోరింగ్కి. అండ్ ఇక్కడ నేను 2 పిండ్లు స్టోర్ చేశాను. ఇది వచ్చేసేమో రవ్వ, అండ్ నెక్స్ట్ సూజీ అంటారు కదా, ఆ రవ్వని నేను ఇందులో స్టోర్ చేస్తాను. అండ్ నెక్స్ట్ వేరొక దాంట్లోనేమో గోధుమ పిండి స్టోర్ చేస్తాను. అండ్ నెక్స్ట్ ఇవి కేక్ పర్పస్ అనమాట. కేక్ పర్పస్ మనం వాడతాం కదా డెకరేషన్కి, టూటీ ఫ్రూటీ అండ్ పైన బ్లాక్ అండ్ వైట్ పైన చాక్లెట్స్ సంబంధించినవి. సో అవి కూడా యూస్ చేస్తాను. అండ్ 1 మోర్ బాక్స్ ఉంది. ఇలాంటివి చాలా ఉన్నాయి నా దగ్గర. సో వీటిని నేను ఇలాగా క్యాప్సికమ్ అండ్ ఇందులో వంకాయలు కూడా స్టోర్ చేశాను. సో ఇలాగా మనం యూస్ చేసుకోవచ్చు. అండ్ ఇంకా ఏమైనా కావాలి అని చెప్పనుకుంటే పెట్టుకోవచ్చు. ఈ 2 లోటాల్లోనే నేను ఎక్కువ పాలు పెరుగు స్టోర్ చేస్తాను. సో అండ్ నెక్స్ట్ వేరేవేమైనా ఉంటే ప్యాకెట్స్లోనే ఉంచుతాను మ్యాక్సిమం. సో చూసారు కదా, ఇందులో బెండకాయలు అండ్ దొండకాయలు ఉన్నాయి. అండ్ నెక్స్ట్ ఈ ర్యాక్ వచ్చేసరికి ఇది అల్లం పేస్ట్. అల్లంని ముందుగానే కడిగేసుకుని శుభ్రంగా పేస్ట్ కింద పెట్టుకున్నాను ఫర్ కర్రీస్ ఇన్స్టెంట్గా యూస్ చేయడానికి. అండ్ ఇది కొబ్బరి. సో కొబ్బరి కూడా ఎక్కువ కర్రీస్లో యూస్ చేస్తాను అది కూడా. అండ్ నెక్స్ట్ ఇవి పొడులు అనమాట, కారపొడులు కూడా మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే ఎక్కువ రోజులు ఉంటుంది. ఒకటి కంది పొడి అండ్ కారపొడి అండ్ కరివేపాకు పొడి అండ్ నెక్స్ట్ వచ్చేసి పుట్నాల పొడి. సో ఇవన్నీ కూడా. అండ్ నెక్స్ట్ ఇది వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్. సో ఇలా ఒక బాక్స్లో అల్లం వెల్లుల్లి పేస్ట్ స్టోర్ చేస్తాను. సో కర్రీస్లోకి మనం అస్తమానం చేసుకోవాల్సిన అవసరం లేకుండా మనం ఇలా అల్లం వెల్లుల్లి పేస్ట్ కూడా స్టోర్ చేసుకోవచ్చు. సో ఎక్కువే నేను చేసేసుకొని పెట్టుకుంటాను. సో అది అయిపోయిన తర్వాత మళ్ళీ చేస్తూ ఉంటాను. అండ్ బ్యాక్ సైడ్ మనకి నెయ్యి కూడా స్టోర్ చేస్తాను. సో దిస్ ఈజ్ మై వ్యూ ఆఫ్ ఫ్రిడ్జ్. అండ్ ఇప్పుడు ఈ సైడ్కి వస్తే ఇందులో ఎగ్స్ ఉంటాయి అండ్ ఏవైనా కట్ చేసిన లెమన్స్ ఏవైనా ఉంటే అందులో స్టోర్ చేస్తాను. అండ్ ఇది వచ్చేసి వనస్పతి డాల్డా అండ్ ఇది కూడా కొత్తిమీర. సో కొత్తిమీరని కూడా అలా బాక్స్లో స్టోర్ చేస్తే ఎక్కువ రోజులు ఉంటుంది. అండ్ ఇవి తేనె, ఇది కొంచెం ఒక పెద్ద సీసా అండ్ అది స్మాల్ వన్. అండ్ యాపిల్ అండ్ పీస్, ఇవి మనకి వెజిటేబుల్స్లో మార్కెట్లో దొరుకుతుంది కదా అవి. అండ్ వెనిగర్ అండ్ టొమాటో సాస్ అండ్ కొన్ని బాటిల్స్ కూడా పెడతాను. సో టొమాటో సాస్ బాటిల్స్ పెట్టిన తర్వాత ఇది కొంచెం పాలు అండ్ పెరుగు ప్యాకెట్స్ అనమాట. సో అలా స్టోర్ చేస్తాను. అండ్ నెక్స్ట్ ఇవి యాక్చువల్గా ఒక సెట్ ఆఫ్ బాక్సెస్ అనమాట, నాకు గిఫ్ట్ వచ్చింది. సో వీటిని నేను ఇలా చేశాను, ఇలా 4 ర్యాక్స్ కింద పెట్టుకున్నాను. సో డైలీ యూసేజ్ అల్లం అండ్ కొన్ని పచ్చిమిర్చి ఇందులో పెట్టుకున్నాను, ఇన్స్టెంట్గా మనం బాక్సెస్ తీయడానికి ఇబ్బంది అవుతుందని. అండ్ ఇందులో యాక్చువల్గా కరివేపాకు ఉంటుంది. సో ఇప్పుడు ప్రస్తుతానికి మునక్కాయ ఏదైతే ఉంటుందో అది, అండ్ కొంచెం యూస్ చేసిన క్యాప్సికమ్ ఏవైనా మిగిలిపోతే హాఫ్ యూస్ చేసినవి అందులో పెడుతూ ఉంటాను. క్యారెట్ అండ్ క్యాప్సికమ్ ఉన్నాయి కదా, అవి ఇన్స్టెంట్గా వెంటనే ఇమీడియట్గా కావాలి కాబట్టి అస్తమాన బాక్సెస్ తీయలేక సో ఇలా స్టోర్ చేస్తాను. సో ఇది 3 పడుతున్నాయి మూతలు. సో ఈ 3 దేనికైతే కావాలో దానికి పెట్టేసుకుంటాను. అండ్ నెక్స్ట్ కింద ర్యాక్లో నాకు సాసెస్ అవైలబిలిటీ ఉంటుంది. చిల్లీ సాస్ అండ్ ఇది వెనీలా ఎసెన్స్ అండ్ ఇది సోయా సాస్ అండ్ రెడ్ చిల్లీ సాస్ అండ్ షెజ్వాన్ సాస్ ఇవి కూడా ఉంటాయి. సో అవి అయిపోయింది. కసూరి మేతి కూడా ఉంటుంది. మేతి కూడా నేను ఫ్రిడ్జ్లోనే స్టోర్ చేస్తాను. సో దిస్ ఈజ్ మై ఫ్రిడ్జ్ స్టోర్. ఈ వీడియో కనుక మీకు నచ్చింది అనుకుంటున్నాను. సో మనం ఉన్న వాటితోటే సింపుల్గా మనం నీట్గా ఆర్గనైజ్ చేసుకోవచ్చు ఫ్రిడ్జ్ని. సో ఇది కంప్లీట్ వ్యూ ఆఫ్ మై ఫ్రిడ్జ్. సో ఇలాగే ఆర్గనైజ్ అయ్యి ఉంటుంది. సో నేను వెజిటేబుల్స్ బాక్సెస్ అలా మారుస్తూ ఉంటాను. బట్ తెచ్చుకున్న తర్వాతనే నేను మొత్తం అన్నీ క్లీన్ చేసుకుని నేను ఒకసారి ఇవన్నీ చేసుకుంటూ ఉంటాను.
సో అండ్ నెక్స్ట్ ఇంకొక వన్ మోర్ ర్యాక్ ఉంటుంది కదా కింద, దీనిలో నేను ఆనియన్స్ అండ్ పొటాటోస్ స్టోర్ చేస్తాను, ఉల్లిపాయలు అండ్ పొటాటో. సో యాక్చువల్గా పొటాటోస్ కానీ టొమాటోస్ కానీ ఫ్రిడ్జ్లో స్టోర్ చేయకూడదు పైన, సో ఇది కింద కాబట్టి అంత ప్రాబ్లం ఏమి ఉండదు. సో దిస్ ఈజ్ మై ఫ్రిడ్జ్ డోర్. ఈ వీడియో కనుక నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్ సీతాన్ ప్రణీత్. క్లిక్ ఆన్ బెల్ ఐకాన్ ఫర్ ఫర్దర్ అప్డేట్స్. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ సపోర్ట్.